什么啊？ 啊，这样这个。 啊，好好好好。 圣人之言，焉能有错？ 哦，圣人就没有错？那我倒要请问仁伯大人。 愿闻公子高见。 敢问仁伯大人，唯女子与小人难养也，此言怎解？ 史书上多有记载，是美人惹下亡国之祸。依我之见，乃是昏君无道，红颜又有何罪？ 下级王氏没死，颍州王子妲己，周幽王褒姒，都是祸国殃民的妖孽女子，怎说女子不如小人？ 那女娲补天、嫘祖养蚕、孟母三迁，难道她们也是小人？ 因此圣人言道，女子无才便是德。 那蔡文姬、曹大家等一代才女，因何名扬青史？ 这，哎。 爹爹，你也无理可辩了吧？ 阴师，你怎么回来了？ 我不是阴师。 啊？难道你是？ 爹爹，我是女儿英台呀。 怎么，你真是英台？啊，这，哎呀呀呀呀，你呀， 哎呀，爹爹， 哎呀，你这， 爹爹， 哎呀，这， 哎呀，爹爹。 员外，员外。啊，是。 英台，你尽管女扮男装，在孔庙之内戏弄父亲，你可知道女孩子是进不得孔庙的？ 爹爹，女儿与你说古论今，谈论了半天，你不是也没有看出我是个女的？ 你这，哎，真是无脑。 自从撒娇开任性，女扮男装戏父亲。 儿想求学上进，求爹爹随儿心愿放儿行。 万般事件随儿心，只愿判心无一肯。 只愿判心儿不想，只希书院闭门行。 儿可在家读经纶，为父从今聘先生。 万松书院有名师，一代宗师袁敬华文。 只叹你母亲是早已故意少教训。 娘在前下十有志，也盼我啊，求子时刻识真经。 哎，你， 爹爹，女儿一定要去。 这，你，哎，自盘古开天辟地，哪有女扮男装读书之说？ 哎，爹爹，自古至今也没有像你这样重才爱才、惜墨似金的有识之士啊。女儿乔装，为的是拜师求学，若是传扬出去，也能成为美谈。 这， 啊，爹爹，我的八位兄长都在朝为官，人人夸你教子有方。女儿若能成为才女，岂非更加光宗耀祖？ 成为才女？是若露出破绽，岂非贻笑大方？ 哎呀，爹爹，你怎么忘了？万松书院的师母乃是母亲的闺中好友，你还担心什么？ 这， 员外，有我银心作伴，万无一失，就你让小姐去吧。 爹爹，女儿一定要去。爹爹，你就让女儿去吧。 好，为父就成全你的志向。 啊，多谢爹爹。 哦，快快起来。 银心，快走。爹爹你也来。爹爹，你看。 英台，你是女儿之家，千万要尊重女儿家的名节。 爹爹放心，女儿今日孔庙门首， 3年学成归来，花不辞儿，儿结似花，我定然玉洁冰清。相公，当心！ 啊，银心，走。走。 好。小姐，蝴蝶园到了，这里的蝴蝶花真好看。哎呀，蝴蝶！ 四舅，你看，蝴蝶呀，蝶儿竟是花，花儿非是蝶，春意盎然，真令人心旷神怡。我们在此歇歇吧。 好吧。 银心，你看，哎呀，银心，这里多好。 是啊，真好看。 哎呦，哎呦， 相公。 多有冒昧，还望见谅。 不妨，不妨。 看什么？你是男人，我们也是男人，有什么好看的啊？ 银心。四舅。哎，相公，你看那两个男人真好玩，那位相公像观世音一样好看。 哎，不可胡说。 小姐，看他们好像也是去杭城读书的，我们何不结伴同行？ 结伴同行？哎，他们是男的。 哎，如今我们也是男的啊。 这位仁兄，莫非也是去杭城读书的？ 正是。 见仁兄，青心托住毛秀丽，眉宇之间透灵气。 见仁兄，举止斯文多有礼，温文尔雅书卷气。 请问仁兄尊姓大名，府居何处？ 小弟姓祝，名英台，长于祝家庄人氏。 哦。 敢问仁兄？ 会计梁山伯。 哦，梁山。 你们是从祝家庄来的？到哪里去啊？为什么不讲话？你是哑巴还是聋子？你才哑巴呢！ 是银心，是酒。 你们到哪里去啊？我家相公是去万松书院读书的。正巧，我家小姐也是去万松书院读书的。啊，小姐？ 小姐？ 啊，小姐又不能同来读书，你又替她作甚？ 就是嘛。 怎么，令妹也想同来读书？ 唉，真是一言难尽，我家九妹呀。她与英台是双生，双胞兄妹一对情亲。我九妹自幼伴兄读诗文，6岁会捉蝴蝶人，此番杭城求名师，兄妹一约一同行。皆因为男尊女卑孔门训，老父执意不答应。 可惜啊，可惜。嗟叹此事不公正，讲多少有志群才锁闺门，莫不设定贤淑女，知书达理逆天意。虽然是男尊女卑孔门训，我却是实为女儿鸣不平。 见解非凡的梁山伯，一字字一句句字出我 我与他萍水相逢蝴蝶呀，为什么初见面这般相忌？ 乔装三年虚无辞，写长篇只与我一语两分。 啊，仁兄，闻说风雨亭远近闻名，我们前去看看。 好，银心。 风雨同舟，肝胆相照。 风雨同舟，肝胆相照。蝴蝶呀，风雨飞。有多少知音人，在亭内遮风避雨，说古论今。 仁兄，梁山伯年未十官十世亲，孤灯独影愁兄，一见如故倍觉亲。若有缘，风雨悲情有知音。 是若仁兄有此意，愿与你风雨同舟，兄弟相称。 好极，义结金兰，从此风雨同舟。 肝胆相照。 啊，既是旅途结义，一切从简。 好。哎，仁兄，我们何不以蝶当烛，在蝴蝶崖前一拜？ 请。 请。哎，看他们，我们也来结拜。 敢问仁兄今年？ 小弟16岁，谅仁兄长我1岁，请受小弟一拜。 愚兄自长1岁，请受我一拜。 哎，我们也来同拜吧。 哎。天色不早，你我赶路吧。 啊，好，梁兄，请。 请。英台。 啊，请。 啊，请。 请。 四九，走。 好，我们也走吧。 有人挡道吗？啊，闪开，闪开，闪开！走！ 哎呀！ 让开，让开！太守公子来了！ 大路朝天，分什么他做平民的？讲不讲理？ 啊？ 快退过一旁。 是。 四九。 银心。 让二位公子先行。 不必多礼，你先请吧。 银心，闪过一旁。 小人无知，望勿见怪。二位公子，莫不是也到杭城求学？ 正是，请。 如此多谢，后会有期。如此多谢，后会有期。 贤弟，我们也走吧。 请。 四九。 银心。 贤弟，走。 走。生拜见先生师母。 众位贤契免礼，快快请坐。 谢先生师母。 众位贤契，你们旅途辛苦，来此书院拜师求学，先生师母实是欣喜。若有不便之处，来找师母便是。 你们到万松书院拜师求学，要心存志气，陶冶品性。望你们自读诗书破万卷，心似皎皎日月明。 学生谨记先生教诲。 在书院不论是官家子弟、豪门公子，都必须劳其筋骨，苦其心志，轮流提水日行，不准童儿代劳。 谨遵师训。 马文才，你有什么难处？ 啊，没什么，没什么。 祝英台。 师母。 你是上虞祝家庄人？ 正是。 啊，与你师母乃是同乡。 你们旅途劳累，早些歇息去吧。 为你们行餐苦读，师母已早做安排。 谢先生师母。 马文兄，请。 请，请，请。 原来是英台。 梁兄，秋夜露冷，切莫受了风寒。 多谢英台。 梁兄，是有心事？ 英台有所不知。求学历艰辛。蒙兄长不念义弟心交恨，唯有艰难须还问暖心之诚。被官到梅园山下亲情真。两兄啊，从今莫言作再论。三伯得遇贤弟，实是万幸。 啊，两兄，今天是8月15，大家都在园子里饮酒赏月，我们也去散散心吧。 好。 啊，两兄，请。 请。 来来来，请请 请请啊！ 两兄， 啊，众位仁兄， 二位仁兄，二位仁兄，请，请， 请坐。 贤弟请坐。 两兄请坐。 祝仁兄，我与你就以这中秋夜色为巾，结心联句如何？ 结心联句？ 好，好，好。 哎，结心联句，哎呀，甚少无趣。哎，两兄，你也来凑个热闹，如何？ 好，吟诗联句，共赏中秋。 哎，你们看，我们三人应该哪一位先来啊？ 那么当然是你喽。 以我之见，两兄文章乃书苑魁首，理该两兄先来。 贤弟， 对对对，两兄先来。 两兄休要客气。 好，那我就先来，你们依韵而吟。15夜色红，鸟归蝶儿倦。 红彻月夜冷， 梵诵仰头空。 金樽酒已满， 让我托玉盘。 自当夜未眠， 叩你莫为过。 哎呀，好诗啊，好诗！ 好诗！ 哎呀，两兄真是好诗。贤弟 夸奖了。 马仁兄不愧是太守之子，出口成章。 哎，文才真及两仁兄才气横溢。银心，银心。 马公子，你有什么事吗？ 我有一事不明，想打听一下。 哦。 闻说，祝府有八位公子都在朝为官，那你家相公祝英台他？ 哦，我当什么大事？我家是有八位公子在朝做官，不过其中的七公子乃是我家员外的螟蛉继子，英台相公乃是九公子，却也是真正的八公子。 八公子？ 马公子，你问这些做什么？我还有事呢，我先走了。梁兄，梁兄，你看我的诗稿写得如何？ 唉。 梁兄，因何连有不平之声？ 哦，愚兄心中烦闷，稍时就好。 是不是那些富家子弟出言不逊，令你不快？ 贤弟，你说上品无寒门，下品无私塾的圣人之言，对是不对？ 哎呀呀呀，想不到圣人的这个大字，把你这个寒门弟子气成这个样子。 我是寒门弟子，你是富家公子，我们素不能同席。 我偏要与你同席。 行不能并肩。 我偏要与你并肩。 朋友不能相交。 兄弟永远相知。 贤弟。 梁兄，坐。梁兄。 贤弟。 你不生气了？ 贤弟说得极是，才学才是真的。 私塾门庭乃是虚的。 私塾偏见， 世俗无度。 圣人之言， 休去管他。 痛快，痛快。 虽则痛快，实则大逆不道。 唉，好端端的，怎么叹起气来了？你家相公对我家相公真好。咦，我家相公对你家相公好，要你叹什么气呀？兄弟再好，总是要分开的。不会的，不会的，我们两家相公要好，我们两个童儿也要好，我们永生永世不分开。切，你胡说些什么啊？我又没有说错什么话。他怎么生起气来了？哎呀， 哎呀，银心。 梁相公，你上山18里，下山18里，为我家相公求医取药，真是辛苦你了。 银心，我与你家相公情同手足，下次可不要说这样的话。 你去歇歇，这药由我来煎。哎，银心，你去煎药，我来帮你洗衣服。 还是由我来煎，里面有一味药要后放，弄错了要影响药性的。你们先去洗衣服吧。 走吧。哎呀，贤弟，你怎么下床来了？当心受凉。 梁兄，你自己也当心着凉啊。梁兄啊，英台病中你请解药，20余天终未定，烫了轻轻吹，冷了胃中温，非是药能治我病，却是兄长一片心。英台你异乡传病苦伶仃啊，为贤弟请医送药是本分，结拜情深是骨肉亲。你泪水盈眶为何因？ 小弟落泪非为别，观你兄长情犹真。 你呀，生有一副女儿心肠，多愁善感。快吃药吧。 药太苦，我不吃。 良药苦口利于病。 忠言逆耳利于行。梁兄，你佩戴的玉蝴蝶。 哦，蝴蝶药材被你葬落在地，因而完好无缺。 呀，这玉蝴蝶洁白晶莹，令人爱不释手。 啊，我早就知道你喜欢它，正想拱手相送。 啊，梁兄，你可知我与蝴蝶也有不解之缘？ 哦。 只是君子怎能夺人所爱？ 这玉蝴蝶虽非稀世珍宝，却也非同寻常。它原是一对。 莫非是梁门传家之宝？ 它虽是一块普通白玉，却是我爹爹亲手所刻。 梁兄，快快告诉于我。 那一年，我爹爹。这块玉蝴蝶，你这个君子是夺不得的。 梁兄，休要取笑于我。 啊，此乃一句戏言，你脸红什么？愚兄哪有取笑之意，只想对你屏中一笑。银心。 马公子。 你家相公可大安了？ 多谢马公子关心，我家相公已经好多了。 哦，我放心不下，特来探望。 现在梁相公正在陪我家相公下棋呢。马公子，请。 啊。 相公，马公子来探望你了。 啊，请坐。 梁仁兄。 请坐。 那，啊。哎，不要管我，你们继续下棋，我在一旁观战。 啊，贤弟。 啊。 你想仔细了？ 想仔细了。哎呀，哎呀，这个不算，这个不算。 哎，君子落棋无悔。 梁仁兄真是棋高一着。 哎呀。见了，怎么还会有蝴蝶？呀！哎！白云尽头片片雾， 拂柳依翠闻花醉。祝仁兄，想不到你也喜爱蝴蝶呢。 原来是马公子，海底之举不足为奇。 哎，既是同窗益友，何必总以公子相称？有道是，有缘千里来相会，本在我苏晋公子得有才，缘人知己必莫交，亲勿求人千里外。 知己可遇不可求，君子之交淡如水。 那你与梁仁兄？ 贤弟，贤弟。 啊，梁兄。 你怎么一个人在此，让我好找。 找我何事？ 先生出了一个好题目。 哦。 什么好题目？ 先生要我们以玉蝴蝶为题，作七绝一首，由师母阅卷。 师母阅卷？ 哎，真是好题目，何不当场吟来？ 那就请马公子先来，我们兄弟依韵而和。 那文才抛砖引玉。 请。请。 深宫幽苑人翩跹，不恋花丛飞青天。花烛黄生珍藏物，玉堂金马配雅间。 好，真是出口成章，才思敏捷。 比翼同林人翩跹，远水遥人奈何天。痴痴欲结浑三千，玉洁冰清留人间。 贤弟，这不像是你所作。 哎，听此诗成韵，我倒想起桂苑上虞有位六岁作蝴蝶吟之才女，她所流传闺中诗赋，与祝仁兄玉蝴蝶成韵，何等相似！ 啊，蝴蝶吟乃我家九妹儿时所作，我与她是双胞兄妹，自幼同受父兄，自然有相似之处。 对呀，他家九妹也是个才女。 果然是有其兄必有其妹呀。 哎，梁兄，该轮到你了。 三分勉为其难了。绿水青山人翩跹，展翅欢欣碧云天。习习清风听秋色，浩然之气满心间。 哎呀，真是人如其诗，诗如其人，梁兄之蝴蝶吟，真让人耳目一新。 哎呀呀呀呀呀呀！梁仁兄超凡脱俗，小弟钦佩之至，将来高官厚禄，前程无量啊！ 你， 贤弟， 好好好好，不再打扰乾坤钟，文才回书房去了。相公，小姐，小姐。 啊，银心，你吓了我一跳。 小姐，你在做什么啊？ 我在吟诗。 吟诗？哪有你这个样子的？ 那我是在弹琴。 弹琴？我看你不是弹琴，也不是吟诗。今天是七夕，又是小姐的生辰。我看你是想那牛郎了。 哎呀，银心，你胡说些什么呀？看我不教训你！唉，七夕之夜，又见你我双心。我还是弹一曲儿时所作《蝴蝶吟》，以解愁思。呀呀呀，我怎么又胡思乱想起来了？难道她，她是小九妹祝府千金啊，祝府千金。不义，实是不义呀！自古来，哪一个女儿官拜书生？哪一位女千金这等聪颖？她立志不忘邻人情，她既生慈爱心倾城，她乔装改扮赔奸细，她隐藏苦读一见真，山本我羡她读书志，看一看女儿青丝在眉人心不在，若有旁人进去，实是不妥。梁相公，你站在这里不进去啊？银心，你家相公睡着了？嗯。银心，你也是。我也是什么？啊，没有什么，我回做斋去了。嗯，梁相公走好。哦，银心，你要紧关大门，小心窗户，切不可大意。嗯。咦？啊，咦？银心，你方才同谁说话？梁相公。梁兄？嗯。啊，快快请他进来。啊。梁相公，梁相公。银心。梁相公他走远了。哦。梁兄， 贤弟，我正要找你。啊，贤弟，请进。啊，贤弟，请坐。贤弟，你找我何事？ 梁兄，你可知我这个贤弟是？ 我早就知道贤弟你。 知道什么？ 知道贤弟夜不能眠。 啊，那你还知道什么？ 知道，知道你怕受凉，知道你爱流泪，怕吃药，更怕电闪雷鸣。贤弟的喜怒哀乐，愚兄无所不知。 知我者，梁兄也。 贤弟。 人生难得一知音，只可惜学成归去两离分。 天下贤士无不善，兄弟怎能伴终身？ 倒不如月夜同归竹地图，莫怨得贤弟一片苦心。爷，清浊听罢，足以传神。贤弟，你来喂蝴蝶。梁兄，你可知我与蝴蝶有不解之缘？哦。我与九妹同是梦蝶而生。哦，怪不得你这样喜欢蝴蝶。小姐，你回来了。抬头望，仔细看来我是何人？哦，原来是英四公子，快快进来。公子请坐。啊。八公子，你怎么深夜来到此？不是也罢，被人家知道，你家小姐怎么冒充我这个八公子啊？哎，你家小姐呢？到竹斋陪梁相公夜读去了。啊，速速唤她回来。梁兄，竹笛图上应该题诗一句。题诗？题什么呢？题你的心头之愿。清浊摇曳蝶双飞。梁兄。哎呀，梁兄！贤弟，不用害怕，有兄在此。哎，哦。相公，相公，相公，相公！快快回去，阴司公子来了。 哦，兄长来了。啊，梁兄，小弟有事，明日再叙。 快去吧。 走。小姐，走好。 啊，银心，你也当心。兄长。啊，九妹。兄长，请坐。兄长能来，小妹甚是高兴。哦，嘘，这里都是书生，何来小妹？九妹，我调任潮州，奉爹爹之命，绕道杭城，特来探望先生师母，并催你速速回家。催我回家？3年学成，理该回家。可是我，你可知，老父孤单，死而成病，他日夜思念着你呀。怎么，父亲病了？是啊。九妹，天下无不散之宴席。 老父有病盼儿归，离愁别绪涌心来。兄长啊，小妹曾无思乡梦，怎奈是，怎奈是，难舍难离山寨同窗的梁山伯。我与你双胞兄妹心相近，我的心事你总明白。英台果然是穷才，难怪那梁山伯殷勤相待。我与他形影相随，亲似啊水，情到深处难开。我是女儿羞涩今犹态，他是书生清高可卑微。难得他白玉无价之高贵，我决不让名花偏向梨园醉。君子自古出寒门，九妹为引只因在。兄长啊，我与他心上曾有主意张，怕只怕朱门寒门鸿沟啊结。英台他情有独钟谢山伯，心中没有马文才，是这般才貌双全奇女子，我定要去做先登关大媒。九妹可知，爹爹为我聘下新妇，你那伯嫂也是书香之后，布衣群才。兄长，以兄长之见，弟弟觉悟似属偏见。待我修书一封，请弟弟为九妹移罪入虚。啊，那我设法与两兄切齐到我家提亲。 三年情深，分别在即。 既如此，还有什么话不好说的？ 只怕是非分之想。 只怕你是多虑了。你可知我兄长说什么？ 他说什么？ 他说道：君子自古出寒门，九妹慧眼识英才。 如此说来，怎能天送人缘了？英台啊，多谢你除去我心中茫疑障，融我胸中冰不上，上苍对我厚爱，天赐我举案齐眉的欢芒光。蝴蝶呀，风雨凝成风雨悲。蝴蝶呀，蝴蝶呀，问山辞海，在你身旁美。 蹙儿难将心儿醉。 形单影只为所追， 泪目口难开，临别呀，你凄凄泪。 临别意，无法成，今日你玉不转成蝴蝶在，虽非奇珍稀世宝，无价情义伴你归。 蝴蝶呀，收下蝴蝶坠，我与他同攀同登凄凄归。 啊，凄凄相会。两兄啊，凄凄之夜莫忘怀，莫忘怀。我听马坡前将兄弟。 凄凄相会，愚兄记下了。有祝英台，梁山伯与祝英台。啊，英台，愚兄与你再写一绝，这次你可要落记无悔。 三伯，三伯。 哦。啊，师母请坐。 就在这里坐下。三伯，你又在思念英台了？ 月生是兄弟情深。 这怕是儿女情长吧？ 哎呀，师母，你…… 英台乔装改扮，拜师求学，先生师母早已明白。 哦，既然如此，月生有事相求。 那你快快说来。 月生在蝴蝶崖前，赠他传家之宝玉扇坠。 啊，那英台呢？ 英台他约我七夕之际到他家前去相会。 因何迟迟不去？ 这，我想…… 想什么？ 我想请师母做大媒。 师母早有此意。 哦，哦，三伯家境贫寒，只怕贫贱夫妻百事哀。 哎。 三伯呀，慈母原是关外女，你老师世代书香穷秀才，办此亲事可为真？贫贱夫妻相视以目几十载。 师母说得极是，夫妻贵在两相知。 三伯，你要早做准备，只怕万松书院已有人先你一步下山访英台去了。 哦。 常言道，一家巧女百家求，你既人才脱美，快快下山访英台去吧。 多谢师母提醒，明日一早，我一定飞马前往做嫁妆。 如此甚好，良门得取英台，你双亲必定含笑九泉。 多谢师母关怀。 好，我走了，你速速准备。 送师母。送师母。四舅，四舅。 哎，来了。 四舅，速速准备行装，明日一早替我备马下山。 啊。 哎，你还不快去？ 是。 启禀员外，马公子到。 哦，快快有请。 有请。 族人拜。 马公子不必多礼，快快请坐。 谢人伯大人。 上茶。 马公子请用茶。 啊，族人伯，晚生乃是晚辈，口称公子，愧不敢当。 真不愧是太守之子，谦逊有礼，那就改称贤侄了。 人伯过奖了。 不知贤侄远道而来，为了何事？ 族人伯，这是晚辈在万松书院所写八篇诗稿。人伯大人德高望重，特来登门求教。 哦，原来贤侄也在万松书院拜师求学， 与令郎英台乃是同窗。 哦，真是巧极了。果然是才气横溢，字字珠玑。不知贤侄今年贵庚多少？ 初长19岁，7月七夕所生。 怎么，你也是七夕所生？哎呀呀呀呀呀，真是越发的巧极了。 马文才，仪表堂堂好人品，文章诗书得天心，与英台既同窗又同生辰，莫非是义才实现英台他生？ 人伯你有言不女不出声，斯文才忐忑不安心不宁。岂闻孺子音。 贤侄固有知己在，欲请你当上用酒无定。 蝴蝶吟？ 对。绿水青山人翩跹，展翅欢欣碧云天。习习清风添秋色，浩然之气满心间。 管家，拿笔砚。 是。 好诗啊，好诗，好一首蝴蝶吟。绿水青山人翩跹，展翅欢欣碧云天。 习习清风添秋色，浩然之气满心间。 真是人如其诗，诗如其人。 啊，文才献丑了。 管家，快来，快将诗稿送往楼台。 是。 哎，慢，你就说此诗非同寻常，我立等回话。 是。 小姐，小姐。 银心，是不是梁兄来了？ 不是梁相公来了，是员外请你看好诗。 看诗？我此刻哪有什么心情看诗？ 小姐，快看吧，管家在楼下立等回话呢。 啊，银心，这是梁兄求亲来了。 梁相公求亲来了，这是求亲诗。 这是梁兄所吟蝴蝶吟，员外又立等回话，这不是求亲诗稿，又是什么？ 小姐，我没有看见梁相公，你看看清楚，可会搞错？ 银心，这是一目了然之事，绝不会弄错。银心，速送与管家。 小姐，看你急的。 哎呀，银心，你快去呀。 小姐， 去，去，去呀。梁兄，你果然来了。绿水青山人翩跹，字里行间情不变。三分愁别十分喜，美满良缘一线牵。梁兄啊，既来此，因何不先见我面？难道说诗书礼节不管面？可记得我敲问你多少次，轻唤你多少遍，我们同听同看同贤侄青春年少，竟如此博学多才，真是难得难得。 陈伯偏爱了。 启禀员外，小姐言道，此乃绝妙好诗。 哦。我儿果然有眼力。贤侄，你可知你那同窗祝英台，乃是小女舅妹？ 啊，竟有此奇事？ 小女立志想成为才女，在孔庙门前乔装改扮，拜师求学。 哎呀呀呀呀！人间有此奇女，必将名垂青史，可敬可佩。哎呀，可惜文才竟浑然不晓。 此乃贤侄君子之风也。 啊，那是令男聪颖机智过人啊。 未知小女品貌才学，得配贤侄否？ 得配小姐，实乃三生有幸，只是文才粗俗，不敢高攀。 贤侄不必过谦，我与小女言及，以才择婿。你看，英台亲笔所写，绝妙好诗，乃天赐良缘。 满门有幸，文才受宠若惊。 不知太守？ 哦，家父素来仰慕陈伯，八子一女，个个德才兼备。叫文才登门求亲，以表诚意，再行三媒六聘，如今方知舅妹乃英台也。 如此甚好，快选黄道吉日。 哦，改日不是常日，文才告退，即刻前来完媒迎聘。 就依贤侄。 如此告辞了。 银心，银心。 哎。 银心，梁兄求亲之事，员外是否应允？ 啊，待我去前厅看看。 啊，银心，看到梁兄，请他到后花园一叙。 知道了。 启禀员外，会稽梁山伯相公求见。 哦，今日乃是吉庆之日，英台的义兄来了，快快有请。 是，有请梁相公。 小侄梁山伯拜见陈伯大人。 梁贤侄不必多礼，快快请坐。 多谢陈伯大人。良夜了，请用茶。 多谢了。 听英台言道，梁贤侄为人淳厚朴实，在读书时节对英台关怀备至，老夫感激万分。 既有结拜之义，理当风雨同舟。 梁贤侄，未知令尊令堂可安否？ 啊，山伯年未入关，父母双亡。 贤侄不必伤感，你既是英台义兄，老夫就不把你当作外人。 啊， 犹如骨肉至亲一般，你就在此多看事几日。 蒙山伯大人抬爱，小侄此来是。 启禀员外，太守府派吴知县过府，在大厅约见员外。 这…… 既然山伯不是外人，山伯大人有事先请。 哦。 啊，多谢。 银心。 哎。 你来得正好，快带梁山伯相公到英台书院，好生款待。 啊，这…… 梁贤侄，老夫今日有事，稍时再与你叙话。我还要告诉你一件喜事呢。 啊，是。送山伯大人。 梁相公，请随我来。 啊，好，银心。你…… 请。 啊。 梁相公，请随我来。 啊，好。 梁相公，请绕曲栏而行。梁相公，我家小姐她来了。 梁兄，请。 请，见英台，片日惊鸿梦里来。迷蒙蒙，恍似隔世重相会。 见梁兄一路风尘，行未改，我又是心痛又心醉。 月花也美胜更 为什么没来由的之泪滚滚来？ 哎，你怎么又落泪了？ 小妹这是喜极落泪。 你呀，就喜欢落泪。 梁兄，见过我爹爹了。 啊，自然见过。 啊。也。贤弟二字，我唤了3年，今日再见，该唤你一声贤妹了。 贤弟二字，你叫了3年，我也听了3年。今日相见，终于听到你叫我一声贤妹了。 贤妹啊！贤妹妹，贤妹妹，梦里唤了七八回。 凡人千言与凡女，两兄随我上楼。两兄，请。 啊，请。 两兄，这是小妹书房。 哦，青竹摇曳，蝶双飞。 啊，两兄，请坐。 啊，请坐。贤妹，在万松书院，你我怕无处客套吧？梅园的俊俏书生，书楼的绝代佳人，我好似置身于梦中。 两兄，小妹也觉似在梦中。 贤妹，你可知我一路奔波，思念之苦啊？ 一样思念，一样情怀。 苍天垂怜山伯，从此再不孤灯独影，冷暖自知了。 两兄。 英台你蝴蝶仙子玉雕人，难为你不厌千贫入寒门。 英台我不怜祖父定远人，却进两门草堂名。 若有形有见地，有情有义，有胆有识，有才有貌好贤妹。 只可惜休了我，有有有有亲有情有威有文的傻书生。 贤妹，你羞是不羞？我尚未向陈伯大人提亲，你倒把定情之物佩戴起来了。 怎么，你尚未求亲？ 啊，还没有呢。 你不是见过我爹爹了？ 是啊，陈伯大人说他有事，要我先来书楼。我还未来得及向…… 小姐，小姐，员外他。 银心，大惊小怪的做什么？是不是爹爹唤我？ 前厅宾客盈门，员外请小姐前去见礼。 啊，梁兄，前厅宾客盈门，小妹去去就来。啊，银心，好生款待梁相公。 梁相公，请用茶。 恭喜恭喜！ 女儿拜见爹爹。 哦，女儿大喜，为父云眉寿聘，替你定了亲。 爹爹所许何人？ 哎，你亲口许婚，何必明知故问？ 我亲口许婚。 你不是说绝妙好时才能许婚？ 啊，爹爹，这蝴蝶印是何人所印？ 是你同窗益友太守之子马文才。 马文才？哦，爹爹，你可曾弄错？ 哎，若许大事，岂会有错？ 马文才，马文才，你…… 马文才，他怎么了？ 爹爹，你可知这蝴蝶印乃是梁兄所作？马文才心怀叵测，冒用梁兄之诗稿。 哎，这又何必呢？那马文才也绝非不学无术之辈，再说他的才学远近闻名。 爹爹有所不知，那马文才城府极深，这是他苦心安排之计。 哎，这门婚事依我看，真是郎才女貌，门当户对。再说木已成舟，你要谅其小可。 爹爹，女儿不愿。 却是为何？ 爹爹，女儿宁死不嫁马文才。 英台，你…… 爹爹。女儿未嫁已定命，与梁兄金兰结拜情谊深。我金塔之人在朝廷，蝴蝶也伴一塔千岁来提亲。 你何不早说，真是无脑。枉读诗书理不明，怎能诗也提亲？此事实为传扬开，你误了诗礼传家好名声。爹爹呀，人非草木若无情，还望你自读情真意而行。英台啊，绝妙好时你请别先以诗论婚，你请依允。万般事情加在尔，怎能够翻手是雨覆手云？女儿。 爹爹，并非女儿出尔反尔，是马文才。 那马文才依我看，对你也是一片真诚。马文才知书达理好人品，将来定然要龙门。 梁兄他书香门第性高洁，文章诗赋称绝伦。 我已受了马家聘，两双不生人转世难联姻。 云婚只在顷刻间，求爹爹速速退了马家聘。 婚姻大事非儿戏， 女儿我爹，女儿不敢。 英台，你自幼丧母，为父含辛茹苦，抚育你成人。如今你为了儿女私情，全然忘却养育之恩。 爹爹，我…… 你叫为父好不寒心啊！ 爹爹。 英台儿啊，痛不欲生，我心不忍。本来是木已成舟，无计云，那么家营商梅下落聘，我做夫婿不是送年庚。倘若我出发儿去那婚，那马家奇耻大辱怎忍？我全家岌岌可危难安宁，唯恐怕泼天大祸将在上本身。 英台，你万事需要三思而行，不能一意孤行。你不能全然不顾作家名声、老父安危、兄长前程，你更不能爱三伯，反而害了三伯。 爹爹。 女儿。梁相公，请喝点酒吧。 银心，你怎么忘了？我是从来也不会喝酒的。银心，你家小姐怎么还没有回来？ 我家小姐身不由己，你千万不要怪她。 哎，我怎么会怪她呢？贤妹。 小姐。小姐。 贤妹。贤妹，你因何神色大变？ 梁兄，你早来片刻，不好吗？ 贤妹，愚兄来得不晚啊。为国贤妹岂以为，快马加鞭下山来，恨不得云作雾，风作烟，插翅飞到你帐台。 梁兄啊，你马儿虽快有何用？此马怎及我马快？ 贤妹说话好奇怪，哪匹马儿比我快？ 你迟来一步后悔迟，爹爹他 怎么样？ 已将就是那个好一个太守之子马文才！那你刚才都是骗我的。 啊，不，梁兄，我， 英台，你不该啊！说到两座门第不相配，你说道不言荣华与富贵，既然是仰慕太守死有才，捉弄我寒门子弟为何来？梁兄啊，我有口难辩是与非，瞒不过错口难开。我知你决不愿嫁马文才，何不快快把亲配？娶亲应是拍兄长，再与人分说明白。爹爹他受了骗，允了媒，木已成舟，情难退。山不我造成贫乏无地财，我已经疏远师母为大妹，无地夜夜上寺门，那文才怎可独人爱？无地财，无地财，我把你贴在心里藏在胃，总以为天时人缘良缘配，谁料到无地是反将你我两岔开。 无的是，这到底是怎么一回事啊？ 啊，梁兄，梁兄，请看。 哦，这三本在万松寺院所吟之诗。 恰成了马文才求亲诗稿。 哦，求亲，求亲诗稿。 梁兄，爹爹已从兄长之言，为英台以才择婿。我盼你切记快来提亲，谁知道马文才存心不良，捷足先登，以你之诗骗我递上绝妙好书，自成大错。 天哪！蝴蝶呀。贤妹，你离开小主人吧，便顾命吧。 梁兄，马文才处心积虑，步步为营，我是有口难辩，有心难回。 你我三载情谊，难道就毁在这顷刻之间？我不服！ 梁兄，你到哪里去？ 我去喊冤告状。 告状？梁兄，你要告就告英台，是英台害苦了你。 贤妹，造化弄人，我岂能怪你？怎能告你？那我去苦苦哀求。 求谁？ 求你爹爹发恻隐之心，求马文才成人之美，他点睛滴玉，美女似云，我山伯却只有你英台一人。 梁兄，英台也曾抵死相求，怎奈木已成舟，覆水难收。 求不成，那我就抢。 抢？ 抢你这个足府千金，马家新娘。 梁兄，你一介书生，焉能虎口拔牙？ 抢不成，那我就盗。 梁兄，英台有白发老父，梁门只有你单丁独子，我们逃往哪里呀？ 悬崖峭壁，山穷水尽，盗不成，求不成，抢不能，盗无门，山伯我尚有一条路。 什么路？ 以死方能无悲无痛无哀无恨啊！ 梁兄！情重似山难相报啊，何必归尽两袖。九一杯。山不平直九不转，饮完此杯，难道就生离死别在楼台啊？ 良兄，小妹我也陪你一杯。岳父的。我不是你为你我与你啊，相依为命多少载。你的离我去呀，痛失是母爱。十岁的山不怕长夜，孤帆乘平狂风吹，茫茫人海有眼泪，是你将无桥的倦鸟暖在怀。春深冬静，李轩寒啊，雪无双栖李相陪。似水流年。休。 山本我无怨更无悔啊！ 良兄。 贤妹，你好自为之，愚兄告辞了。 良兄，你要到哪里去啊？ 我往哪里去？作夫济南军旅，会稽别无亲人，我还是回书院，那里尚有师父师母，梅苑足哉。 良兄。 你呀，就是爱流泪。 良兄，让小妹再送你一程吧。呀，这蝶儿因何双翅带血，哀哀欲绝，不忍离去？莫非，莫非良兄他？不。 小姐，小姐，小姐，来见这小姐。 啊，师姐，你家相公怎样？ 我家相公，我家相公尚好。 啊，良兄尚好。啊，那你因何到此？ 特来传书。 书信呢？作者未别，梅苑依旧，岁月流逝，心尚可知。山不无恙，梅必康宁。秋风乍起，望准玉体，特送旧访，未雨绸缪。纸短情长，魂牵梦绕。纸短情长，魂牵梦绕，魂牵梦绕。啊，四舅，你家相公到底怎样？ 相公，相公尚好。 既然尚好，因何如此无力，指上尚有隐隐血痕？ 祝小姐，我家相公他， 他到底怎样？四舅，你不用瞒我，快讲啊！莫非，莫非梁兄他？ 梁相公已经口吐鲜血，病死阵中了。 你可曾请医用药？ 老师请来名医，师母日夜苦劝，可是相公他万念俱灰，拒不服药，如今，如今奄奄一息了。 你们为什么不早说呀？ 相公临行苦苦叮咛，叫我万万不能告诉你。小姐，你， 银心，你伴我多年，还不知我心。 不，小姐，我不去，我不去。 银心，这件事，你就依我啊。你为我去见孙师姐，为我了却未了情，这等心事莫流泪，我为你银心，快去，去。 小姐。 银心。去吧，去，去吧。 英台，英台，你不要害怕，愚兄在此，愚兄在此。啊，我怎么又做梦了？四舅，你怎么还不来呀？ 英台，英台。 爹爹。 英台尚不病重，为父实是于心不忍。只是…… 爹爹，不要说了。 我知你口说无言，心中在怨恨为父。 爹爹，女儿怎敢怨恨爹爹？这是命该如此。 英台。 爹爹。爹爹养你老来纵横儿童心。爹爹莫将不孝女儿恨。英台，预贵之期在即，你何出伤心之言？ 爹爹，女儿尚有一事相求。 你自小到大，为父哪一件事未曾依你？ 爹爹，女儿想在8月14前去孔庙。 马家8月15前来迎亲，哪有成亲之前去孔庙之礼呀？ 女儿前去孔庙，别无他意，只是想去看看那蝴蝶花是否依然洁白。 英台。 相公，相公，英台。相公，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 相公。梁相公，梁相公。 玉蝴蝶。相公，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 相公。 英台啊，你莫怕，蝴蝶也伴江湖灯。英台，英台！ 黄昏孔庙。我吟啊。良兄。蝴蝶花，蝴蝶花，你应长在蝴蝶叶上，又何必孤孤单单一花在此？你应该回去了，回去了，回去了。 天地。我心。我闻琴奏剑而管恨，他借来唤兄爱娇嗔。我夜半人在默默琴，他定情也定情，愿意为故地姻缘前生定，却不料康天康地难康命啊！风雨悲，默默无言为何因？故地在不传佳音送兄信。天涯难觅芳草地。我与你风雨悲情玉成俱焚。玉成俱焚。两兄，蝴蝶几杯正在你肩上，有情却无情啊。从前就是梦，此时在你心上，那血涌情苦到夜里。蝴蝶在天空地里把这寂寞永不转身。